สวัสดีค่ะ เอฟซี แฟนช่องสู่คู่สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ้า พบพ้อกันในวันที่ 3 สิงหาคม 2567 จ้า พี่น้อง ฝนตกดีดีค่ะ เบิดคืนเบิดมื้อเบิดค่ำ ซิมสิ ซิมสิ ซิมสิอยู่นี่จ้า เบิ่งบรรยากาศท่งไฮ่ท่งนาคือเก่าแล้วล่ะจ้า อากาศดีดีแต่ทางใดตกบ่น้อค่ะ เว้าสู่กันฟังในเด้อค่ะ เป็นจังใดน้อ ผู้ลางคนฟื้นไปน้อจ้า เอฟซี แฟนช่อง ผู้โชคผู้หมานกะดีใจนำ ผู้บ่โชคบ่หมานกะสู้ต่อจ้า คลิปนี้มาเว้าสู่กันฟังเนาะค่ะ แจ้งข่าวเด้อพี่น้อง เอฟซี หลายหลายคน ทักทายมาหลาย บ่สนั่นหวั่นไหวสาวนา กะอ่านซื่อๆกะบ่ได้ตอบเนาะค่ะ ก็ถือว่าเอาเว้าคลิปนี้ตอบคลิปนี้ก็แล้วกันจ้ะ สำหรับคนฝันแม่นๆ 560 เนาะค่ะ อันเลขเพิ่นเข้าเทิง 4114 เนาะค่ะ 41 กับ 46 แตกบนแตกล่างนั่นล่ะจ้ะ เลขทั้งคนฝันแม่นๆ 560 ก็ได้จ้ะ บาดที่นี่ เอฟซี น่ะ ถามมาหลาย บอกมาหลายว่า ให้ขอหมายเลขบัญชีเพิ่นมา สิโอนเงินซอยเพิ่นถืกนำจั่งซี้แหมค่ะ 5 บาท 10 บาท 100 200 จั่งซี้แหมค่ะ ก็บ่แม่นเงินหลายดอก แต่เพิ่นอยากให้จั่งซี้แหมค่ะ ตอบแทนน้ำใจที่เว้าความฝันสู่ฟังจั่งซี้แหม แต่บาดนี้ฟังเด้อค่ะ สาวนาได้ถามเพิ่นแล้ว ก็คือมื้อนี้ล่ะค่ะ ได้มาถามมาเว้าเพิ่น นั่งจับเข่าคุยกันนี่ล่ะ กะดีใจนำเพิ่น อู้ คนฝันแม่นๆ 560 เพิ่นถืกหลายหลายพี่น้อง เทิงบนเทิงล่าง กะได้ลอตเตอรี่นำแน่จ้ะ 46 จ้ะ เพิ่นได้ลอตเตอรี่ 46 นำสามใบ กะดีใจนำเพิ่นเนาะค่ะ อันนั้นกะโชคกะหมานเพิ่น ผู้เพิ่นฝันเพิ่นกะได้ เพราะว่าเพิ่นบอกว่าคันฝันขึ้นไปจั่งซี้จั่งใดกะถืกแท้ แดงจึ่งขึ่งปานนี้ เพิ่นกะได้อีหลีพี่น้อง ค่ะ กะดีใจนำเพิ่นเนาะ กะแสดงความดีใจกับเพิ่นที่เพิ่นถืก กะรอฟังเบิ่งว่าเพิ่นสิฝันหยังบ่เนาะค่ะ บาดที่นี่สาวนาก็เลยถามเพิ่น เพิ่นเลยว่าสาวนาบอกเอฟซีซะเนาะค่ะ บอกเอฟซีบ่ต้องเอาเงินโอนมาให้เด้อ ให้ทำบุญ ก็เพิ่นก็เคยบอกอยู่เด้ค่ะว่า ให้ทำบุญจักบาทเพิ่นก็บ่เอา เพิ่นบ่รับ เพราะเพิ่นให้ตัวเลขบ่หวังผลตอบแทนหยังแม่จ้า คือบ่รับเนาะค่ะเนาะ ก็ให้แจ้ง ณ ตอนนี้ว่าเพิ่นบ่รับเด้อค่ะ คันผู้ใดถืกเลขที่เพิ่นบอกเนาะค่ะ ที่คนฝันแม่นๆ 560 เพิ่นได้บอกไป ผู้ใดถืก ให้นำเงินน่ะ ไปทำบุญกับพ่อกับแม่อยู่ในบ้าน เพิ่นว่าจั่งซี้ เพิ่นย้ำเลยเด้ค่ะ ก่อนสิไปเฮ็ดไสนี่ ให้เฮ็ดกับพ่อกับแม่ก่อน ให้แม่ 100 ก็ได้ ให้ 20 50 แล้วแต่ผู้ใดสิให้เท่าใด ให้เฮ็ดกับพ่อกับแม่ก่อน บุญใหญ่ที่สุดคือบุญเฮ็ดกับพ่อกับแม่ เพิ่นว่าจั่งซี้ อันนี้เพิ่นบอกฝากบอกมาเด้อพี่น้องค่ะ แล้วก็ถามมาหลายหลายว่า อันนั้นเพิ่นฝันหยังไปพะนะ ทักมาล่ะค่ะ รอเด้อค่ะ ถ้าแม่นเพิ่นฝันหยังจั่งใดสาวนาก็ลงในคลิปยูทูบให้แน่แน่นอน รอฟังในยูทูบช่องทางเดียวเนาะค่ะ กับอยู่ต้นคลิปเด้อค่ะ ไอดีไลน์สาวนานะคะ ไอดีไลน์ให้ทักทายมา เว้ากันได้อยู่ แต่ว่าบ่ต้องส่งสติกเกอร์อีหยังมาเด้อค่ะ เพราะว่าไลน์เต็มพี่น้อง เฮ็ดหยังก็บ่ได้ มันเต็มบัดทีนี้ มันเฮ็ดหยังบ่ได้ ก็เลยบ่ต้องแบบสวัสดีเด้อค่ะ แต่ว่าจะเบิ่งเลขก็คือเบิ่งในทางช่องยูทูบทางเดียวจ้ะ แต่ว่าถ้าผู้ใดมีตัวเลขเนาะค่ะ สูตรหวยคำนวณ หรือว่าความฝันจั่งซี้ อยากแบ่งปันก็แอดไอดีไลน์มาได้ คิวอาร์โค้ดอยู่ต้นคลิปเด้อค่ะ กะแจ้งให้ฟังเนาะค่ะ แล้วกะวันอาทิตย์วันที่ 4 นี่ สาวนาสิไปลงทานเนาะค่ะ ทอดเทียนที่วัดป่าหนองบัวรอง อำเภอพุทไธสง สามารถไปร่วมได้เด้อค่ะ ผู้ใดอยากเดินทางไปร่วมเนาะค่ะ ลงทานลูกชิ้นยืนกินกับขนมหวาน พวกขนมหวานแตงไทย ลอดช่อง พวกนี้ล่ะค่ะ พวกหลายๆ อย่างนี่ล่ะ สาวนากับทีมงานก็ได้ลงทาน หรือผู้ใดอยากซอยลงทาน หรือว่าอยากปักต้นนั่น ทอดเทียนนำ ที่วัดป่าหนองบัวรองพุทไธสง ก็สามารถแอดไอดีไลน์ คิวอาร์โค้ดอยู่ต้นคลิป ทักทายมาขอหมายเลขบัญชีสาวนาได้โดยตรง เดี๋ยวถ้าแม่นว่าผู้ใดอยากร่วมบุญด้วยเนาะค่ะ ถ้าแม่นว่าไปฮอดพุ้นแล้ว เดี๋ยวสาวนาจะอ่านรายชื่อรายนามเนาะค่ะ สำหรับผู้ใดอยากร่วมบุญเนาะค่ะ สำหรับผู้ใดมีจิตศรัทธาอยากร่วมบุญเท่านั้นเด้อพี่น้อง ถ้าบ่มีก็บ่เป็นหยังค่ะ ก็อนุโมทนาบุญนำสาวนาก็ได้คือกันจ้ะพี่น้อง แค่ยกมือขึ้นท่วมหัวอนุโมทนาสาธุก็ได้บุญนำกันเนาะค่ะ แต่ว่าคนฝันแม่นๆ 560 เพิ่นแจ้งมาบอกอยู่เด้อค่ะ คลิปนี้ ฟังให้จบ ฟังให้เข้าใจนำเด้อพี่น้อง เพิ่นบอกว่า สาวนาเอ้ย งวดหว่างหั้นมันแตกบนแตกล่างแล้วคนสิจ้องหลาย ให้ทำใจเป็นกลางไว้นำแหน่เด้อ บ่ได้ฝันแม่นทุกงวด เพิ่นว่าจั่งซี้ ผู้ที่มีบุญสัมพันธ์เท่านั้นค่อยสิถืกกัน แล้วก็ทุกอย่างแล้วขึ้นอยู่กับบุญกับดวงกับวาสนา เพิ่นว่าจั่งซี้แหมค่ะ กะนั่นล่ะค่ะพี่น้อง ขนาดสาวบ้านนา ผู้มาเฮ็ดข่าวกับเพิ่นแท้ๆ ยังบ่ถืกพี่น้อง เพิ่นให้ส่ำนั้น บ่เคยมีดวงกับเพิ่นเลยค่ะ บ่เคยมีดวงกับคนฝันแม่นๆ หา 60 เลย สาวบ้านนานี่ ดวงบ่สมพงษ์กัน แต่ว่าสาวบ้านนาเฮ็ดคลิปเพิ่นน่ะ เพิ่นถืกทุกงวดเด้อจ้ะ ดวงเพิ่นดีอีหลี เพราะว่าหยัง เพิ่นเข้าวัดทำบุญสวดมนต์ไหว้พระ ถือศีลเนาะค่ะ แล้วก็ดูแลพ่อแม่นี่ ขอบอกเลยว่า พ่อแม่นี่อยากกินหยังเพิ่นดูแลดีทุกอย่าง เพิ่นคือผู้พระคุณเนาะค่ะ ผู้มีพระคุณคือพ่อแม่ พระอรหันต์ที่อยู่ในบ้านเพิ่นดูแลอย่างดีเลย ก็ถือว่าเพิ่นนี่สุดยอดจ้ะ สาวบ้านนาว่าเพิ่นเป็นคนดีอีกคนหนึ่ง สำหรับตัวสาวบ้านนาเด้นี่ แล้วเพิ่นก็ได้ร่วมบุญสาวบ้านนานำจ้ะ ทำโรงทานนี่ล่ะ กับตั้งต้นเทียนอยู่วัดป่าหนองบ่ารอง ก็ให้เอฟซีแฟนช่องสู่คนอนุโมทนาบุญเอานำจ้ะ แล้วถ้าผู้ใดอยากไปเนาะค่ะ อยากไปร่วมก็สามารถเดินทางไปร่วมงานเนาะค่ะ พรุ่งนี้เนาะค่ะ วันที่ 4 สิงหาคม 2567 เนาะค่ะ ทอดเทียนแล้วก็โรงทานอยู่วัดป่าหนองบ่ารอง บ้านหนองบ่ารอง อำเภอพุทไธสง จังหวัดบุรีรัมย์ สามารถเดินทางมาได้ แล้วก็มาทักทายกันได้เด้อค่ะ สาวบ้านนาทำโรงทานที่นั่นเนาะค่ะ คันเห็นทีมงานแล้วกับสาวบ้านนาก็สามารถเข้ามาทักทายแล้วก็มาชิมเนาะค่ะ ลูกชิ้นยืนกินที่น้ำจิ้มรสเด็ดอีหลีค่ะ เด็ดดีอีหลีจ้ะ แล้วก็ขนมหวานเนาะค่ะ หลายแนวหลายอย่างจ้ะ เดินทางมาร่วมบุญได้ค่ะ ได้บุญนำกันเนาะค่ะ นั่นล่ะค่ะ คลิปนี้แจ้งเนาะค่ะ แจ้งข่าวของคนฝันแม่นๆ หา 60 ที่เลขเพิ่นเข้า 4114 4664 นั่นล่ะ แตกบนแตกล่าง เอฟซีก็ขอหมายเลขบัญชีเพิ่นมา เพิ่นบ่รับเด้อค่ะ เพิ่นบ่รับเงินเด้อค่ะ ขอให้เอาเงินที่ถืกเลขนั่นไปนำไปทำบุญ แล้วก็ทำบุญทำทาน หมู่ก็ให้หมาจรจัด หรือว่าทำบุญที่วัดจั่งซี้ก็ได้ แล้วแต่ผู้ใดสะดวกเด้อค่ะ ก็ตามนั้นค่ะ สาวบ้านนาก็แจ้งให้ทราบ ฟังให้จบให้เข้าใจ งวดนี้ไม่มีตัวเลขเด้อค่ะ เว้าสู่กันฟัง เพราะว่าสาวบ้านนาบ่สามารถตอบทุกไลน์ เพราะว่าคนหลายหลายในไลน์ ก็เลยบ่สามารถที่ตอบในไลน์ได้ทุกคน ก็ให้ฟังคลิปนี้ ฝากกดไลค์ กดแชร์ กดติดตาม รอค่ะ รอความฝัน ว่าเพิ่นสิฝันหยังบ่ สาวบ้านนา ถ้าเพิ่นฝันเนาะค่ะ เพิ่นจะมักฝันนี่ล่ะ วันโกนวันพระนี่ล่ะ ช่วงนี้ล่ะค่ะ ก็รอฟังว่าเพิ่นสิฝันหยังบ่ ถ้าเพิ่นฝันหยัง สาวบ้านนาสิฟ้าวหยิบยกมาเว้า มาฝาก มาต้อน อ้าว คลิปนี้ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กริ๊งๆ เป็นกำลังใจ พ้อกันคลิปหน้า คลิปนี้ไปแล้วจ้ะ สวัสดีค่ะ